மஞ்சியம்மம்மா பலே மஞ்சியம்மம்மா, மாமம்மா மஞ்சியம்மம்மா, மஞ்சியம்மம்மா பகு மஞ்சியம்மம்மா. பப்பு அன்னம் நெய்யி வேசி கோரு முதலு தினிப்பிஞ்சே மாமம்மா மஞ்சியம்மம்மா, மஞ்சியம்மம்மா பலே மஞ்சியம்மம்மா. கம்ம கம்ம நீ கதலு சக்ககா வினிப்பிஞ்சே மாமம்மா. பப்பு வண்ணம் நெய்யி வேசி கோரு முதலு தினிப்பிஞ்சே மாமம்மா மஞ்சியம்மம்மா, மஞ்சியம்மம்மா பலே மஞ்சியம்மம்மா. கம்ம கம்ம நீ கதலு சக்ககா வினிப்பிஞ்சே மாமம்மா மஞ்சியம்மம்மா, மஞ்சியம்மம்மா பலே மஞ்சியம்மம்மா. மாமம்மா மஞ்சியம்மம்மா, மஞ்சியம்மம்மா பகு மஞ்சியம்மம்மா. பப்பு வண்ணம் நெய்யி வேசி கோரு முதலு தினிப்பிஞ்சே மாமம்மா மஞ்சியம்மம்மா, மஞ்சியம்மம்மா பலே மஞ்சியம்மம்மா. கம்ம கம்ம நீ கதலு சக்ககா வினிப்பிஞ்சே மாமம்மா மஞ்சியம்மம்மா, மஞ்சியம்மா. Good morning, sir. Good morning, sir. Good afternoon, sir. Good afternoon, sir. Good afternoon, sir. And we are the Pugay celebration. It's truly a joy for nation to witness the gathering of the elderly. Good morning, sir. A happy welcome to all our guests, loving sisters, and all our grandparents and budding loving children. Why are you crying? Thank you, children. We shall begin our program. I request all the children to please be silent. I request all the children to please remain silent. We are going to have a wonderful program. Experience is the crown of the age, who must have nothing finer than the fear of the Lord. Looking swimming lights, generating positive vibes, let's dare to enter into a land of serenity and harmony and cherish every moment of this celebration. Influences the public with his timely presence and action. He is a man of action, his many dealings, easily approachable and very advisable, are his good qualities. Sir, your presence added joy to our celebration. She who puts her soul and heart in uplifting others attains in and you have introduced to you the navigator of nations. She is our beloved superior correspondent, Reverend Sister Zina Shantam, MA B.Ed. from Smile University, and she is our beloved superior correspondent. She is a woman of gentle and heart, but strong in mind.
but except in the life, uncompromising spirit and managing difficult situations. Easy is a hallmark of sister. Sister, we are indeed proud to have you, sister. A great and happy welcome to you, sister. It's my privilege to introduce to you the backbone of the campus, who believes that time and tides never grieve for anyone. So make use of them wisely. She is an enthusiastic, dynamic, and ideal student. Her encouragement, support, and guidance are highly commendable. She can easily adapt herself to difficult situations. She is none other than our headmistress of St. John's English Medium, Reverend Sister Milano, MA, BS, and PhD, MA from my university, BS from St. Xavier College, Bohan, and computer engineering. She is a person, a strong and higher determination to bring transformation in education system into her team. She strives to see the overall development in her students. A good head and a good heart. Thank you.
You want to see in your silence. Children, if you are in silence, you will get peace, chocolates. Do you want children? Children, you want chocolates? Then please be silent. Light reminds us the auspicious and traditional ceremony for any occasion. Light dispels the darkness of knowledge and ignorance. Okay. Thank you.
Good morning, respected sisters. We love you. We love you. We love our school. The uncle for grandparents. Yeah, all the children have truly expressed that. The true love of grandparents, the uncle for grandparents, which they are cherishing every day. That's truly wonderful, children. Thank you once again. Dance is the rhythm of the heart and language of the body. Let's put our hands together to welcome our buddy, tiny twinkling stars for the dance performance. Let's welcome them. I request all of you to join with me in welcoming the tiny tots for the dance performance.
children in red color. The most attractive color, the color of light, the color of vigor. You are wonderful, beautiful children. Ma'am, side. आज हम 70 साल के युवा में हम पहुंच गए हमारे ग्रैंड सन
చేయించడము చాలా గొప్పగా భావిస్తున్నాను. చిన్నలు పెద్దలకు అందరికీ నా యొక్క ధన్యవాదాలు. ముఖ్యమైనది ఏమనగా, ఇందులో ఇంత చిన్న పిల్లలకు ఇంగ్లీష్ టాకింగ్ కానీ ఇంగ్లీష్లో మాట్లాడడం కానీ చాలా నేర్పుతాము నేర్పించిన టీచర్స్ మేడమ్స్ స్కూల్ యజమాని అందరికీ నా యొక్క కృతజ్ఞతలు. ముఖ్యంగా తెలియజేయడం ఏమనగా, ఈరోజు నాకు ఈ అవకాశం ఇచ్చిన ఈ యొక్క స్కూల్ యజమాన్యానికి, ఈ స్టేజ్ని అలంకరించిన వారికి, అందరికీ నా యొక్క నమస్కారాలు తెలుపుతూ నాకు అవకాశం ఇచ్చినందుకు ధన్యవాదాలు తెలుపుతూ. నా పేరు పుష్ప. నేను స్నేహితురాలని అనుకుంది ల్యాబ్ పేరెంట్గా ఈ అవకాశం రావడం అద్భుతంగా భావిస్తున్నాను. ఎందుకంటే నాకు వాళ్ళు చదువుకునేటప్పుడు పేరెంట్గా నాకు అవకాశం కాలేదు. ఆడపిల్ల లేదనే బాధ కూడా నాకు చాలా ఉండేది. మా ఫ్యామిలీలో స్నేహితుడికి మమ్మల్ని అన్నాను. స్నేహితుడికి చాలా గర్వంగా చూస్తున్నాను. స్నేహితులు ఉన్నారు. మా సాధ్యం ఇప్పటికీ చాలా సిన్సియర్గా స్కూల్లో పెట్టిన హోమ్వర్క్స్ స్కూల్ రాగానే తీసుకుంటాయి. వాళ్ళ అమ్మ సహాయం లేకుండా రాసుకుంటుంది. స్కూల్ యాజమాన్య నా యొక్క కృతజ్ఞతలు. ముఖ్యంగా ఈ స్కూల్లో చేర్పించడానికి స్కూల్లో స్టడీ చాలా బాగుంది. పిల్లలకు అది ప్రవర్తన క్రమశిక్షణ స్కూల్ అందరూ ఆయమా కానుంది మాస్టర్ వరకు టీచర్స్ అందరూ చాలా బాగున్నారు. అందుకే మా ఇద్దరు పిల్లలు ఇందులో జాయిన్ చేశాము. మరి యొక్క గ్రాండ్ పేరెంట్స్ సెలబ్రేషన్ అనేది చాలా అద్భుతమైనది, ప్రాధాన్యమైనది. దీనికి ఒక కారణం ఉన్నారు. మరి 1969 9 సంవత్సరాల వయసులో చిన్న పిల్లలు వాళ్ళ పేరెంట్స్ గుర్తు కావాలి గ్రాండ్ పేరెంట్స్ అని చెప్పేసి అప్పుడున్న అధ్యక్షుడికి ఒక వినతి పెట్టుకుంటున్నాడు. ఆ వినతికి మరి 10 సంవత్సరాల కాలం ఎవరు పెట్టింది దాని యొక్క ఆ కుమ్మ చిన్న పిల్లడు మంచి సంకల్పమే. దీని దగ్గర మనం గ్రాండ్ పేరెంట్స్గా ఏదో సెలబ్రేషన్ చేసుకుంటున్నాం. మరి ఇంకా కూర్చున్న గ్రాండ్ పేరెంట్స్ అందరికీ మరి ఒక పేరు పేరున ప్రతి ఒక్కరికి ఆ శుభాకాంక్షలు తెలియజేస్తున్నాము. మరి చిన్నపిల్లలు కూడా మరి చక్కటి మాత్రం స్థానంలో చదివారు. మరి మీ తల్లిదండ్రులకి విలేవే ఉండాలి, పెద్దలా గౌరవించాలి, ఎప్పుడు భూమి విజయాశ్వాసంగా ఉండాలని చదివిస్తున్నారు. మరి దీర్ఘాయుష్ ఎదగాలని మరి పెద్దలంగా తాతలుగా తాతమాములుగా మిమ్మల్ని మనసారా కోరుకుంటున్నాం. మరి అతి కుటుంబాలు మీ అందరికి అనుగ్రహించాలి. మరి మన అందరం కూడా ఈ లోకంలో ఈ సమాజంలో బతుకుంటున్నప్పుడు అందరం సమానత్వం కలిగి సర్వే జన సుఖీ పౌరత్వం మన విధానంలో మనం బ్రతకాలి. అందరం సమానమే కాబట్టి మరి మనందరం కూడా ఈ విద్యాసంలో ఉన్నప్పుడు అందరికీ నమస్కారం, సలాం అలైకుం, అల్హమ్దులిల్లా, గుడ్ మార్నింగ్, వాలైకుం సలాం, ప్రైజ్ అల్లాహ్. టీచర్ మా మనవడు
ప్రజలకు నాశించారు. వీరికి ప్రత్యేకమైనటువంటి శుభాకాంక్షలు తెలియజేసుకుంటున్నారు, అందరం తెలియజేసుకుంటున్నారు. తర్వాత సర్వే స్కూల్ టీచర్స్ నాకు తెలియదు, వారికి కూడా ప్రత్యేకమైనటువంటి అభినందనలు తెలియజేసుకుంటున్నాను. నా మనవటి మనవాళ్ళ స్కూల్లో జాయిన్ చేయడానికి సహకరించినటువంటి అంక టీచర్ గారికి ప్రత్యేకమైనటువంటి అభినందనలు తెలియజేసుకుంటున్నాను. పిల్లలకు మంచి విద్యా బుద్ధులు నేర్పిస్తున్నారు. Teachers in shaping you, shaping the lives of young children. Thank you very much. Our leaders achieved it. Teachers, Namba, grandparents, one mom. The grandparents of the world are in the country, out of the country, not just the country, but also the country. The grandparents of the world are in the country, but the teachers are in the country, but the teachers are in Thank you.
Kumari to the chief guest of the day, Venkata Ramanandana. The respondent is here in the Gauti Institution, Reverend Sister Josephine. Family not in charge, Sister D. Isn't that? All my loving children, and particularly to all the grandparents, very good morning to all of you. ఈరోజు మనందరికీ ఎంతో సుఖం. ఎందుకంటే అమ్మమ్మ తాత నాయనమ్మ తాత అంటే మనందరికీ చాలా ఇష్టం, అవునా? వెరీ గుడ్. ఎందుకంటే మన మనకి మాటలు చెప్తారు, మరి మనకి మాటలు చెప్తారు. పేరెంట్స్ అయితే డిసిప్లిన్ నేర్పిస్తారు, గ్రాండ్ పేరెంట్స్ అయితే ప్రేమ చూపిస్తారు. మీ గ్రాండ్ పేరెంట్స్ అంతా ఒకప్పుడు స్టూడెంట్స్ ఉంటారు, ఇలాగే వారిని కూడా స్టూడెంట్స్, ఇలాగే మీ తల్లిదండ్రులకి వారు కూడా విలువలు నేర్పించారు. ఈ రోజున గ్రాండ్ పేరెంట్స్ మనవరాలకి మనవాళ్ళకి కూడా ఎంతో విలువలు నేర్పించేవాళ్ళు. మీ అందరికీ కూడా చాలా అభినందనలు, ఎందుకంటే మీరు సెంట్ జాన్స్ ఇన్స్టిట్యూషన్ని విద్య వేదికగా ఎన్నుకొని మీ గ్రాండ్ చిల్డ్రన్ కూడా మీరే చదివిస్తున్నారు. మన చీఫ్ గెస్ట్ కనపడేది కూడా చదువుకోవాలి సెంట్ జాన్స్ స్కూల్లో. వాళ్ళ మాటలు కూడా మన స్కూల్లోనే చదువుతున్నారు, ఎందుకంటే సెంట్ జాన్స్ స్కూల్ విలువలతో పాటు విద్య ఇస్తుంది. విద్య ఒక్కటే మనకి జ్ఞానాన్ని ఇస్తుంది, మన విలువలు సంస్కారాన్ని సమాజంలో ఎవరితో ఎలా మాట్లాడాలి, ఎలా జీవించాలి అని నేర్పించే విలువ. మన స్కూల్లో చదువుతున్న వాళ్ళు చాలా వారు విదేశాలలో పెద్ద పెద్ద జాబ్లు చేస్తున్నారు. ఎక్కడ ఉన్నప్పటికీ కూడా మన యొక్క ముద్ర వారి యొక్క విలువలు చూసి వారు మాట్లాడగలిగినారుంటే మీ సెంట్ జాన్స్ స్కూల్ ఎంత అన్నారు. అది మన సెంట్ జాన్స్ యొక్క ప్రత్యేకత. చిల్డ్రన్ గ్రాండ్ పేరెంట్స్ అందరూ కూడా మీరు ఒక గ్రాండ్ పేరెంట్లే కాదు, మీరు ముందు ఒక అమ్మ నాన్న లాంటి వారు. రెండవదిగా మీరు ఒక టీచర్, అమ్మ అమ్మమ్మ తాత అత్త అనే మాట నేర్పించేది గ్రాండ్ పేరెంట్స్. ఆ తర్వాత మీరు ఒక ఫ్రెండ్ కూడా, చిన్న పాపాలని ఏ విధంగా అర్థం చేసుకోవాలని అర్థం చేసుకుని తల్లిదండ్రులు లేక గ్రాండ్ పేరెంట్స్ ప్రేమతో మీరు వారిని ప్రార్థించి వారికి విలువలను నేర్పిస్తాను. అది మీలో ఒక ప్రత్యేకత. ఈరోజు ఒక ప్రత్యేక విధం, ఎందుకంటే మీ మనందరినీ కూడా చూసినా నాకు చాలా ఆనందం అనిపిస్తుంది. మీరు ఎంతగా చిన్న విధంగా మీరు ప్రేమతో వారిస్తారని మాకు తెలుస్తుంది. మీరు అదే విధంగా ఇంకా వారిని చదువు కూడా నేర్పిస్తారు, ఎలా దెబ్బలతో వారు ప్రేమతో మీ ముద్రగా వారికి ఎంతగా వారు మీతో ఎంతో సంతోషాన్ని ఆఖ్యాతాన్ని జరుపుకుంటారు. అందువల్ల ఈరోజు మిమ్మల్ని కూడా నేర్పించి ఆర్డర్ చేయాలి, మీరు ఏ సాధించాలి అతను కలిసి చేసి కొంచెం సేవలో మీరు నడపాలనే మా ఉద్దేశంతో మిమ్మల్ని ఈరోజు ఆహ్వానించాము. మీరు చీఫ్ గెస్ట్ గా ఉండడానికి మా స్కూల్ చాలా సంతోషంతో రెండే చేస్తున్నాను. చాలా ప్రత్యేకను మీ అందరిపై ఉండి మిమ్మల్ని ఇంకా 100 సంవత్సరాల వరకు భగవంతుడు ఆశీర్వదిస్తూ ఆయన ఆరోగ్యాలతో సంతోషంతో ఇంకా మీ కుటుంబాన్ని కోరాలని చూడాలని మిమ్మల్ని ఆశీర్వదిస్తూ మీరు చేసి చెప్తున్నారని భగవంతుని ప్రార్థిస్తూ మీ అందరికీ హ్యాపీ గ్రాండ్ పేరెంట్స్ డే టు యు ఆల్. థ్యాంక్ యూ వెరీ మచ్ సిస్టర్ ఫర్ రిమైండింగ్ ద వాల్యూ ద రోల్ ఆఫ్ గ్రాండ్ పేరెంట్స్. వి ఆర్ గ్రాండ్ పేరెంట్స్ ఫర్ గ్రాండ్ పేరెంట్స్, నాట్ జస్ట్ పేరెంట్స్, బికాస్ దే ఆర్ ద పేరెంట్స్ ఆఫ్ ద పేరెంట్స్. సో దే ఆర్ గ్రాండ్. They are not just because they are parents of the parents, they are the grand, and they are the person
who have lots of experience, lots of memories, and lots of things to tell. Really, you are really a great inspiration to all of us. And you also have highlighted, sister, that is a grandparents, mothers or parents know a lot, but grandparents know everything. That's true of you, your grandparents. Really wonderful sister, thank you very much, sister. It's time for the recreation for all the grandparents. And before that, I request, it's time for our management to honor our chief guest with a moment. I request our management sisters, reverend sisters, superior and correspondent, administrative sister, and the private ground sister to honor our chief guest of today's function. Sri Ramagaru is operator, a friend of St. George's Institution. Thank you very much, sir. Thank you very much, sisters. What they do, just you do them. Teachers are here tomorrow. We put our money in action. We are going to be in our parents. We are going to be here. We are going to be here. Do it now. If you are happy and you know you have talents, if you are happy and you know you can, you can be on the show. Clap your hands. If you're happy and you know it, clap your hands. If you're happy and you know it, clap your hands. If you're happy and you know it, then you really want to show it, clap your hands. If you're happy and you know it, stamp your feet. Stamp your feet. If you're happy and you know it, stamp your feet. Stamp your feet. Stamp your feet, you can move your legs just. Grandparents and then what are actions to your knee? If you are knowing and you know it, stamp your feet. Stamp your feet! If you are know, now everybody has. If you are happy and you know it, clap your hands. Clap your hands! If you are happy and you know it, clap your hands. Clap your hands! If you are happy and you know it, and you really want to show it, clap your hands. If you are happy and you know it, stamp your feet. Stamp your feet. If you are happy and you know it, stamp your feet. Stamp your feet. If you are happy and you really want to show it, stamp your hands. Stamp your feet. Thank you, dear grandparents. Thank you very much, sister, for the recharging. Grandparents and their Buddha, grandchildren and parents, while the grandchildren was more, why would I dance here and Mr. Buddha? Thank you very much. That was really wonderful. Hello. దానికి ఒక యజమాని కూడా దాని కూడా స్పందించి మాకు చాలా కంటే ప్రోత్సాహం చేశారు. థ్యాంక్ యూ. సో ఇట్స్ వెరీ నైస్ సార్, థ్యాంక్ యూ వెరీ మచ్ ఫర్ యువర్ కాంప్లిమెంట్. గ్రాండ్ మదర్ ఆఫ్ లక్ష్మీ నరసింహ. నమస్కారాలు. ఇక్కడికి వచ్చేసినటువంటి ఒక గ్రాండ్ ఫాదర్స్, గ్రాండ్ మదర్స్ అందరికీ కూడా మా యొక్క నమస్కారాలు. పిల్లలందరికీ శుభాకాంక్షలు. ఇలాంటి ఒక కార్యక్రమాన్ని ఏర్పాటు చేయడం నాకు 20 సంవత్సరాల వయస్సు అని, ఇదే ప్రథమం కావచ్చు అని నాకు తెలిసినంత వరకు అనుకుంటున్నాను. ఇలాంటి అవకాశాన్ని కల్పించడానికి ఒక సెంట్ జాన్స్ యాజమాన్యం అందరికీ కూడా ధన్యవాదాలు. నా కొడుకులిద్దరూ కాకతీయలో ఉన్నప్పుడు పాత మార్గాన్ని నేర్చుకుని ఉంటున్నారు. ఇద్దరు కొడుకులు కూడా ఎంట్రీ పిహెచ్డి వరకు చేశారు. మాకు ఎక్కడ నుండి కూడా ఇలాంటి స్కూళ్ళనే చదివించాలి అనే ఉద్దేశంతో మా కొడుకు కొడుకులు నేర్చుకుంటూ కనిపిస్తున్నాము. ఇక్కడ డిసిప్లిన్ మరియు ఆంగ్ల భాష నైపుణ్యం అనేది ఎక్కువగా ఉంటుంది. మా కొడుకు వలె మా మనము కూడా బాగా వృద్ధిలోకి రావాలి అనే ఉద్దేశంతో మేము ఇక్కడ నేర్పించడం జరిగినది. ఇక్కడ చాలా శ్రద్ధతోని పిల్లల్ని చూసుకుంటారు.
డాన్స్ చేస్తున్నారని ఇలా మాట్లాడుతున్నారు. ఈ విధంగా స్కూల్ ఉంటుందని నేను అవకాశం ఉంటుంది. మరొకసారి కూడా ఇలా అందరికీ అవకాశం కల్పించాలని కోరుకుంటూ నాకు అవకాశం ఇవ్వాలని అభిమానండి. ధన్యవాదాలు. పిల్లలు తాతామ్మలు చేసే ఆట పాటలు వాళ్ళు చూడాలనుకుంటున్నారు. సో దేర్ ఇస్ అ గేమ్ ఫర్ ఆల్ ద గ్రాండ్ పేరెంట్స్. గేమ్ అయిపోయిన తర్వాత గ్రాండ్ పేరెంట్స్ అందరూ కూడా ఇక్కడ ఒక పేరు పెట్టడం జరిగింది. గ్రాండ్ పేరెంట్స్ అందరూ గ్రౌండ్ లోకి రావాలండి. గేమ్ మీకోసమండి. దిస్ ఇస్ ఫర్ రీఛార్జింగ్ యూ. హావ్ ద ట్రయల్ రౌండ్ ఫస్ట్ చేస్తూ ఉండాలండి. సో షవర్స్ ఆఫ్ బ్లెస్సింగ్స్ కూడా వస్తున్నాయి. సో దీస్ ఆర్ షవర్స్ ఆఫ్ బ్లెస్సింగ్స్ అండి, వర్షం కాదు. సో ఐ రిక్వెస్ట్ ఆల్ ద గ్రాండ్ పేరెంట్స్ to please come into the places given to you all. When the music stops, this is style round. Round and round and round and round and round and round we go. Round and round and round and round. Where we stop we don't know. Round and round and round and round and round and round we go. Round and round and round and round. Where we stop we don't know. Stop, sit down. లైన్ లైన్ మీద నిలబడకుండా పక్కకి నిలబడాలి. సార్కి మౌత్ పీస్ ఇవ్వండి ఒకటి. సార్కి ఇక్కడ
If you don't find a chair, it's okay. Stop. Look around. If you're not sitting down, the game begins. Hey, you come out. Where is the tea boys? Kondagattu out. Bomb blast. Kondagattu station. If you don't find a chair, it's okay. Stop. Look around. If you're not sitting down, back away. Musical chairs, musical chairs. Who will be the last one to stay? Round and round and round and round. Round and round. Stop where you are. Ikkada aagipoyara akkada undandi. Again, Kondagattu bomb blast. Start the music. చేయాలనిపిస్తుంది తాతల అమ్మలకి చేసుకుంటూ వెళ్ళే చూరికే నడవడం కాకుండా యు కెన్ డాన్స్ అండ్ మూవ్ జోస్నా ఈ షో జోస్నా టీచర్ జస్ట్ షో దెమ్ ఐ కెన్ సీ ద షేక్ అండ్ ద వైబ్రేషన్ అండ్ ఆల్ ద గ్రాండ్ పేరెంట్స్ bomb blast now start again Joshna help them to dance ah wow the grandparents are recharged now you can see the shake and the rock They became young. They became grandchildren today. Yes. Frequent bomb blast in Kondagattu ento karanam chudali ఇంకొక అమ్మాయితో తీపియండి తాతయ్యకి ఎనర్జీ బాగా వచ్చేసింది రన్నింగ్ చేస్తున్నారు తాతయ్య Dharmapuri bomb blast
తాతమ్మల్ని రోజు ఇంట్లో గ్రాండ్ చిల్డ్రన్ ఆడిపిస్తున్నట్టున్నారు, అందుకే దే ఆర్ ఫుల్ ఆఫ్ ఎనర్జీ టుడే. Children, let's appreciate them. Let's cheer them. It's really great. The grandparents are walking, moving there, participating in the event. Dharmapuri again, bomb blast. No, very good. Only one amma. Let's see who's going to be the winner. Tatay kosam vastundi amma. Let her be there. Let her be there. It's just for their entertainment. Let her be there. Tatay amma iddaru undali anukuntunnaru. Out aina vellatledu amma. Okay, you can. We give you a chance. ప్రైజ్ ఉందండి దీనికి, అందుకనే వేమ్లవాడ బాంబ్ బ్లాస్ట్. టూ ఆఫ్ దెమ్, ఇద్దరు తాతయ్య లేకపోయారు. ఆల్ గ్రాండ్ మదర్స్ ఆర్ దేర్. లెట్స్ చీర్ దెమ్ చిల్డ్రన్. అమ్మమ్మ చాలా షార్ప్ ఉంది, యా వెరీ ఎనర్జెటిక్. ఊరు నుండి వచ్చింది మనోరాలో మనోడి కోసం, వెరీ రీఛార్జ్. There is a blast in the rain now. వేమ్లవాడ అగైన్ బాంబ్ బ్లాస్ట్. థర్డ్ ప్లేస్ ఈ తాతయ్యకి, థర్డ్ ప్లేస్. లెట్స్ అప్రిషియేట్ తాతయ్య. అమ్మమ్మ ఒలింపిక్స్ కి కూడా వెళ్ళేటట్టుంది అమ్మమ్మ నాన్నమ్మ. యా మదర్, నాజియా టీచర్స్ మదర్. కాళేశ్వరం బాంబ్ బ్లాస్ట్, నో వన్ ఈజ్ దేర్. ఓకే, వెరీ లక్కీ దే ఆర్. వావ్, ఈ అమ్మమ్మనే
మొత్తానికి సాధించింది అమ్మమ్మ, ఒలింపిక్స్ కూడా వెళ్ళేటట్టుంది. వెరీ గుడ్, గివ్ హర్ ఎ బిగ్ రౌండ్ ఆఫ్ అప్లాజ్. సాధించావు అమ్మమ్మ. ఫస్ట్ జస్ట్ గివ్ ద నేమ్స్, విల్ అనౌన్స్ ద నేమ్స్ ఆఫ్ ద పార్టిసిపెంట్స్ అలాంగ్ విత్ ద గ్రాండ్ చిల్డ్రన్. ఇక్కడ రావడం మంచిగానే ఉన్నది, ఆవిడ కూడా మంచిగానే ఉన్నది. మళ్ళీ వస్తారా? మళ్ళీ ప్రతి సంవత్సరం పెట్టాలి పెట్టుబట్ట. కూర్చోండి సిస్టర్, విల్ కమ్ కాల్ సిస్టర్. అనిత టీచర్ రెహనా, రెహనా నసీమ్ గ్రాండ్ మదర్ ఆఫ్ తఫజుల్లా, గ్రాండ్ మదర్ ఆఫ్ తఫజుల్లా. క్లాస్ ఎల్కేజీ, రైట్. సెకండ్ పార్టిసిపెంట్, హౌ డిడ్ యూ ఫీల్? మేడం యు ఆల్సో కమ్, మేడం ప్లీజ్ కమ్. అస్సలాము అలైకుం, సుబ్బు గాన్ బిసైడ్ యు. ఆప్ లోగ్ ఏ రంగ్ కే ప్రోగ్రామ్ బహుత్ అచ్చా దిఖరా. ఆర్ సో కో భీ ఆర్ సో సబ్ కే లియే భీ ఖుషీ కీ బాత్ హై కే యహాన్ పే ఐసా ప్రోగ్రామ్ చల్ రహా హై. థ్యాంక్ యూ వెరీ మచ్. సో వీ షాల్ కంటిన్యూ. దేవంశీ ఇస్ గ్రాండ్ పేరెంట్ వెంకటేష్ గారు. నర్సరీ, ఓకే నర్సరీ థర్డ్ ప్లేస్, కంగ్రాచులేషన్స్. సెకండ్లో కూడా పాప ఉంది బాబు, ఓకే వెరీ గుడ్, నైస్. థర్డ్ ప్రైజ్ వచ్చింది మీకు, వెరీ గుడ్. ఎట్లా అనిపించింది? ఆట కూడా బాగున్నది, పిల్లలు కూడా బాగా అవుతుంది. స్కూల్ గురించి చెప్పండి. స్కూల్ గురించి కూడా బాగానే ఉన్నది అండి, పాటలు కూడా మంచిగానే ఉన్నాయి, మంచిగా పిల్లలు కూడా మంచిగా అనిపించింది. ఇంకోసారి కూడా వస్తుంది. అన్నీ మంచిగా ఉన్నాయి, వెరీ గుడ్, నైస్. థ్యాంక్ యూ. సో యూ ఎంజాయ్డ్ అలాట్. ఐ థింక్ ఆల్ ద గ్రాండ్ పేరెంట్స్ హ్యావ్ ఎంజాయ్డ్ అలాట్. సో మళ్ళీ మళ్ళీ ఇలాంటి ప్రోగ్రామ్ పెట్టాలని మీరు అంటున్నందుకు మరి సిస్టర్స్కి చెప్తాము, మళ్ళీ నెక్స్ట్ ఇయర్ కూడా ఇదే కంటిన్యూ చేస్తాము. ఓకే, సో యూ లుక్ వెరీ ఎనర్జెటిక్ టుడే. ఎవరు అలసిపోయినట్టు లేరు. ఇంట్లో ఉంటే మాత్రం ఏ సోఫాకో మంచానికో అంటుకునేవాళ్ళు కదా. ఈరోజు ఇంకా ఇంతసేపు మీరు ఇలాగ ఎనర్జెటిక్గా ఉండడం మాకు కూడా సంతోషం కలిగిస్తుంది. సో థ్యాంక్ యూ ఆల్ వెరీ మచ్. సో మీ పిల్లలతో, మీ గ్రాండ్ చిల్డ్రన్తో ఫోటో తీసుకోండి. సిస్టర్ వస్తారు ప్రైజెస్ ఇచ్చిన తర్వాత ఫొటోస్ తీసుకొని వెళ్ళచ్చు. I am studying in third class A section. I am happy to propose the word of thanks. I thank Reverend Sister Superior for accepting to be the chief guest today. I thank our headmistress for arranging Grandparent Day. I thank our teacher for conducting games and cultural programs. I thank all participants. My sincere thanks all grandparents. Thank you. Thank you Sadimuddin for proposing the vote of thanks. I request all the grandparents to move on to the left side of the steps. Grandparents andaru iskuntamandi left side ki vaste andaru grandparents evvaru kuda miss avvadu. Ivalu ochina vallandaru kuda left side of the stage ki vaste photo iskodam jarugutundi. Group stage ki left side vaste group photo iskodam jarugutundi. దాని తర్వాత విన్నర్స్కి ప్రైజ్ ఇవ్వడం జరుగుతుంది. దెన్ విల్ వైండ్ అప్ ద ప్రోగ్రామ్. లెఫ్ట్ సైడ్ ఆఫ్ ద స్టేజ్ ఫర్ ద ఫోటో సెషన్. అమ్మమ్మ తాతలందరూ స్టేజ్ లెఫ్ట్ సైడ్ కి రావాల్సిందిగా కోరుతున్నాము. Say thank you for the photo session. Say thank you. Children, please help them. Some of them are waiting for you. Children, say thank you. All these grandparents. Thank you, Grandpa. The winners will be given the prizes by our beloved headmistress. We wind up the program. Be fast. Grandparents, tondaraga. All the KG teachers also are requested. Sister, stand beside sister. Sister, come beside. One step, one step.
సార్ ఆల్ ఆఫ్ యూ ప్లీజ్ స్మైల్. Okay.